friends, welcome to our channel. In this video, we will check your progress in integers. And in this lesson, we will check unit exercises and 4 exercises. Link in the link description. And if you are watching our channel first time, subscribe to our channel. Subscribe and click the bell icon. Click all and click the video. So please subscribe. Okay, so now we will check your progress. First one, write any 5 positive integers. Okay, na? So 5 positive integers rhyme and aru. And then minus lekunda edaina gaane raskochu. 0 matram rayuddu endukante 0 ochharki positive negative gaadu. So miru 0 teeseskoni migilina numbers raaseskondi. Okay, so first one chudandi, check your progress. So first one ku vachesarki meeku answer em ostundante 1 2 3 4 5 6 and so on. Okay, na? So even you are positive. Hai. Next, second question came charante. Write any 5 negative integers. Negative integers in rhyme and aru. Aim lady corona positive integers came minus petty, watches are negative integers. Okay, na? And so on. Next, minus 7, minus 8, minus 9, I will just say. Next, third point, student. I will test book. Lo student, in shepherd up today. It is page number 47. Lo undi. Which number is neither positive nor negative? A number is positive, kaadu, negative, kaadu. Okay, na? So, ante, a particular number is positive, kaakunda untundi, negative, kuda kaadu. A number is 0. Third one ka answer is 0. Okay, so 0 vachesariki meeku positive kaadu negative kaadu. Next, fourth one chuddamu. Represent the following situations with integers. Okay, na? So ikkada meeku konni situations icharu kada, so vaatini meer integers lo chuinchali. A gain of 500 rupees. 500 rupees gain chesaru ankonde adi positive integer avutunda negative integer avutunda ani adigaru. Eppudaina gaane gain vachindi ante adi positive avutundi, adhe loss aitenemo negative avutundi. Okay, so ikkada meeku vache sariki plus 500 ostundi. Next, second one chudandi. Temperature is below 5 degrees Celsius. Temperature 5 degrees Celsius. 5 degrees Celsius ki below ante takkuva undi annaru. So ikkada below annaru kabatti minus ostundi. Ade above aitenemo meeku positive ostundi. Okay, next chuddamu. So fifth one chudandi. Represent the following using either positive or negative numbers. Okay, na? So ivochi sariki positive or negative an adugutunnaru. A bird is flying at a height of 25 meters above the sea level. Okay, na? So idocche sariki oka statement laga. ఒక బర్డ్ వచ్చేసరికి 25 మీటర్స్ హైట్ లో ఫ్లైయింగ్ చేస్తుంది. ఓకేనా? సో అంటే ఎర్త్ పైన ఉన్నది కాబట్టి అది పాజిటివ్ అవుతుంది. సో ఇక్కడికి వచ్చేసరికి మీకు ప్లస్ 25 వస్తుంది. ఓకేనా? నెక్స్ట్ చూడండి, దీంట్లోనే ద సీ లెవెల్ అండ్ ఫిష్ ఎట్ డెప్త్ ఆఫ్ 2 మీటర్స్. ఓకేనా? సో ఒక సీ లో వచ్చేసరికి ఒక ఫిష్ వచ్చేసరికి 2 meters లోపల స్విమ్ చేస్తుంది అనుకోండి. ఓకే, సో ఇక్కడ 2 meters ఎర్త్ లోపల ఉంది కాబట్టి మైనస్ 2 meters వస్తుంది. ఓకే, నెక్స్ట్ బి చూడండి. బి బిట్ ఏ హెలికాప్టర్ ఇస్ ఫ్లయింగ్ ఎట్ ఏ హైట్ ఆఫ్ 60 meters అబౌ. ఓకేనా? ఒక హెలికాప్టర్ వచ్చేసరికి 60 meters పైన ఫ్లై చేస్తుంది. సో ఫ్లయింగ్ ఫ్లై చేస్తుంది. సో ఇక్కడ హెలికాప్టర్ వచ్చేసరికి ఎర్త్ పైన ఉంది కాబట్టి ప్లస్ 60 మీటర్స్ వస్తుంది. ఓకే, నెక్స్ట్ వచ్చేసరికి ఇక్కడ ఉన్న నెంబర్కి మీరు అది ఎర్త్ పైన ఉంటేనేమో ప్లస్ వస్తుంది, ఎర్త్ కింద ఉంటేనేమో మైనస్ వస్తుంది. అది ఒక్కటి చూసుకుంటే చాలు. అండ్ నెక్స్ట్ వచ్చేసరికి చూడండి, ద సీ లెవెల్ అండ్ సబ్మెరీన్ ఈజ్ ఎట్ 400 మీటర్స్ బిలో సీ లెవెల్. ఓకేనా? ఒక సబ్మెరీన్ వచ్చేసరికి 400 మీటర్స్కి బిలో ఉంది అని చెప్తున్నారు. ఓకేనా? సో ఇక్కడ బిలో ఉంది అన్నారంటే మీకు బిలో అని వచ్చింది అంటే అది నెగిటివే. ఓకేనా? సో ఈ వర్డ్ చూస్తే చాలు, మీరు బిలో ఉంది అంటే అది నెగిటివ్ పెట్టేసుకుంటారు. ఇక్కడ నెంబర్ ఎంత ఇచ్చారు, 400 మీటర్స్ ఇచ్చారు. సో దానికి మీరు మైనస్ పెట్టేసుకుంటే సరిపోతుంది. ఏం లేదు, ఇక్కడ మీకు ఈచ్ బిట్కి వచ్చేసరికి 2 పాయింట్స్ ఇచ్చారు. సో అవి మనం రాసేసుకుంటే సరిపోతుంది. ఇది మీకు నోట్స్ లాస్ట్లో డిస్ప్లే అవుతుంది, ఒకసారి అందులో చెక్ చేసుకోండి మీకు ఏదైనా డౌట్ ఉంటే. ఓకే, సో నెక్స్ట్ వచ్చేసరికి చూద్దాము. నెక్స్ట్ చెక్ యువర్ ప్రోగ్రెస్. ఇది వచ్చేసరికి పేజీ నెంబర్ 49లో ఉంది. ఫస్ట్ వన్ చూడండి, డ్రా ఏ వర్టికల్ నెంబర్ లైన్ అండ్ రిప్రజెంట్ మైనస్ 5, 4, 0, మైనస్ 6, 2 అండ్ 1 ఆన్ ఇట్.
మనం నెంబర్ లైన్ యాక్చువల్గా నెంబర్ లైన్ ఎలాగిస్తాము ఇలా ఉంటుంది అవునా. సో జీరోకి మీకు లెఫ్ట్ సైడ్ వచ్చేసరికి నెగిటివ్ వాల్యూస్ ఉంటాయి అండ్ జీరోకి రైట్ సైడ్ వచ్చేసరికి మీకు పాజిటివ్ వాల్యూస్ ఉంటాయి. ఇది వచ్చేసరికి హారిజంటల్ నెంబర్ లైన్. బట్ ఇప్పుడు వర్టికల్ నెంబర్ లైన్ వచ్చేసరికి మీకు ఇలా ఉంటుంది ఓకే. సో ఇది వచ్చేసరికి మీకు వర్టికల్ నెంబర్ లైన్. సో ఇది జీరోకి పైన పైకి వచ్చేసరికి మీకు పాజిటివ్ వాల్యూస్ ఉంటాయి అండ్ జీరోకి డౌన్కి వచ్చేసరికి మీకు నెగిటివ్ వాల్యూస్ ఉంటాయి ఓకే. సో వర్టికల్ అంటే ఇలాగిస్తాము, హారిజంటల్ అంటే ఇలాగిస్తాము. సో ఇక్కడ మీకు కొన్ని నెంబర్స్ ఇచ్చారు కదా, అవి వచ్చేసరికి మీకు వర్టికల్ నెంబర్ లైన్ మీద చూపించమన్నారు. సో వర్టికల్ నెంబర్ లైన్ వచ్చేసరికి ఇలా ఉంటుంది. సో ఫస్ట్ మీకు ఏం చూపించమన్నారు, -5 చూపించమన్నారు. సో -5 ఎక్కడుందో చూడండి. సో అక్కడ మీరు రౌండ్ ఆఫ్ చేసేసేయండి. సో -5 ఇక్కడుంది డౌన్లో. సో ఇటు వచ్చేసరికి మీకు -5ని రౌండ్ ఆఫ్ చేసేసేయండి. మీకు డౌట్ ఉంటే ఇక్కడ రాసేసుకోండి. ఇటు సైడ్ వచ్చేసరికి మీకు నెగిటివ్ వాల్యూస్ ఉంటాయి ఓకే. సో ఇటు మీరు పైకి వెళ్ళే కొంది పాజిటివ్ వాల్యూస్ ఉంటాయి ఓకే. సో -5 రౌండ్ ఆఫ్ చేయండి. నెక్స్ట్ వచ్చేసరికి 4 అన్నారు. సో +4. సో ఇది రౌండ్ ఆఫ్ చేసేసేయండి. నెక్స్ట్ వచ్చేసరికి 0 రౌండ్ ఆఫ్ చేసేసేయండి. నెక్స్ట్ -6 రౌండ్ ఆఫ్ చేసేసేయండి. నెక్స్ట్ 2 అండ్ నెక్స్ట్ లాస్ట్ 1 ఓకే. సో జస్ట్ ఇట్లా రౌండ్ ఆఫ్ చేస్తే సరిపోతుంది. నెక్స్ట్ సెకండ్ వన్ చూడండి. సెకండ్ వన్ ఏమిచ్చారు, రిప్రజెంట్ ఆపోజిట్ ఇంటీజర్స్ ఆఫ్ -200 అండ్ 400 ఆన్ ఇంటీజర్ నెంబర్ లైన్ ఓకేనా. సో నెంబర్ లైన్ మీద వచ్చేసరికి -200 + 400కి ఆపోజిట్లో ఉన్న నెంబర్స్ అనేది చూపించాలి. ఇవి రెండు నెంబర్ లైన్ మీద చూపించమనలేదు. ఆపోజిట్ ఇంటీజర్స్ అంటే -200కి ఆపోజిట్ ఏమవుతుంది, +200 అవుతుంది. -400కి ఆపోజిట్ ఏమవుతుంది, -400 అవుతుంది. సో ఇవి నెంబర్ లైన్ మీద చూపించమన్నారు. ఇది వచ్చేసరికి మీకు వర్టికలా హారిజంటల్ అని ఏమి ఇవ్వలేదు. సో మనం హారిజంటల్ నెంబర్ లైన్ తీసుకుందాం ఓకే. సో ఇవి ఆపోజిట్ ఇంటీజర్స్ ఏమవుతాయి, -200కి +200 అవుతుంది, +400కి -400 అవుతుంది. సో ఇవి ఎక్కడ ఉన్నాయో రౌండ్ ఆఫ్ చేసేసేయండి ఈ 2 నెంబర్స్ ఓకే. సో +200 ఇక్కడ ఉంది అండ్ -400 వచ్చేసరికి ఇక్కడ ఉంది. జస్ట్ రౌండ్ ఆఫ్ చేస్తే సరిపోతుంది ఓకే. దట్స్ ఇట్ అంతే. సో ఈ ప్రాబ్లమ్తో మీకు ఈ లెసన్లో ఉన్న చెక్ యువర్ ప్రోగ్రెస్ అనేది కంప్లీట్ అయిపోయింది. ఐ హోప్ మీకు ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి అండ్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో మీరు సబ్స్క్రైబ్ చేసుకుంటే నాకు కూడా ఒక హోప్ ఉంటుంది ఎక్కువ వీడియోస్ చేయడానికి. సో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు వచ్చేసరికి మీకు నోట్స్ డిస్ప్లే అవుతుంది. ఏదైనా డౌట్ ఉంటే అందులో చెక్ చేసుకోండి. ఇంకా ఏదైనా డౌట్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. థ్యాంక్ యూ అండ్ థ్యాంక్స్ ఫర్ వాచింగ్.